สบายดี สบายดีตอนเช้าเนาะ สบายดีเอฟซีบ่าวแพงเบิดสู่ผู้สู่คนเนาะ ตอนนี้กะบ่าวแพงกะกำลังสิลงนาเจ้าของเนาะพี่น้องเนาะ สิลงเกี่ยวข้าวนาเจ้าของมื้อนี้ ลงเกี่ยวข้าวนาตัวเองเนาะพี่น้องเนาะ เฒ่าแม่เกี่ยวถ่าอยู่ ยายอ้วน ยายอ้วนเกี่ยวถ่าอยู่เนาะพี่น้องเนาะ มาเบิ่งนำกันเนาะพี่น้อง ยายอ้วนเกี่ยวข้าวมื้อแรก มาเบิ่งมาชมนำกันเนาะพี่น้องเนาะ โธ่พี่น้อง ลงนาบ่าวแพงมื้อแรก เนี่ยบ่าวแพงเกี่ยวข้าวแล้วพี่น้องเอ้ย เกี่ยวกะเกี่ยวประดับเนาะพี่น้องเนาะ เพิ่นย้านฝน เกี่ยวข้าวล้มเนาะพี่น้องเนาะ สบายดีพี่น้อง ดีสุกคน ข้าว ข้าวบ่สุกบ่าวแพงนะพี่น้อง ข้าวล้มเบิดแหละ บ่าวแพงว่าแม่เกี่ยวข้าว แม่เกี่ยวคือข้าวเขียว แต่เขียวในใจเนาะพี่น้อง มันล้มเบิดแหละ บ่าวแพงบ่จักข้าวสุก น้องแตงกำลังมาพี่น้อง บ่าวแสงไปเลี้ยงควายเด้อพี่น้องเด้อ ยังบ่ได้มาเกี่ยว ยังยากควายอยู่เนาะ โอ้ น้องแตงนี่บ่เอาเนาะ ข้าวล้ม ผู้ไปเอาแจตัวข้าวบ่ล้มผู้ น้องแตงนะปล่อยให้งัวมาผ่าแล้วก็บ่เกี่ยวข้าวงัวผ่าเนาะพี่น้องเนาะ ปุ๊บ ผู้ไปเกี่ยวหม่องมันยืนผู้ ปุ๊บ พี่น้อง ปล่อยให้งัวมาผ่าแล้วปุ๊บ ปุ๊บ ข้าวล้ม ปาดโธ่พี่น้องเอ้ย ให้กว่าสาดพี่น้อง นอนไปเป็นลาบเลย ข้าวล้มพี่น้องเอ้ย ให้กว่าไอ้ปูสาด อันนี้ก็เกี่ยวประดับพี่น้องเอ้ย น้องแตงเกี่ยวอยู่แจผู้ อากาศก็ปาดโธ่พี่น้องเอ้ย ความแดดนี่บ่ต้องห่วงเด้อมื้อนี้นะ บ่าวแพงสิเลิกเกี่ยวยามกลางเว็นแล้วพี่น้อง สิเกี่ยวยามกลางคืนแทน บ่าวแพงบ่ไหว แดดเผาพี่น้อง แดดเผากระโพดกระโพ มื้อวานนี่สาวแพงจนช็อก มาก่อนหมู่เลย อยู่ใกล้แท้ๆ ผู้ แจผู้ แดดโพดพี่น้องเอ้ย บ่าวแพงกันหน้าแดงตาดำมื้อวานนี่ โอ้โธ่ มันแดดแฮงกระดอกกระเดี้ย ไข้แล้วบ่เป็นไข้ ดีแต่บ่เป็นไข้เนาะพี่น้องเนาะ เป็นหวัดหน่อยหนึ่ง ก็ถือว่าโอเคแล้วส่ำนี้ บ่เป็นแฮงเนาะ ตอนนี้กำลังเขียวกะจีพี่น้อง โอ้ย สูงกระดอ ล้มมานี่ลำบากเลยพี่น้องเอ้ยนี่นะ สูงโพดสูงว่าอะไร บ่าวแพงขี้งอตัวนี้นะพี่น้องเอ้ย สองสายพันธุ์นี่ พันธุ์เตี้ยกับพันธุ์สูงผสมกันนี่ ข้าวสองชั้นพี่น้องเอ้ย ข้าวสองชั้น ข้าวงันกับข้าวเตี้ย ข้าวงันกับข้าวเตี้ย น้องแตงเกี่ยวทั้งพุ้น เริ่มขอบแล้วพี่น้อง แต่ใบยังเขียวอยู่ แต่ว่าเม็ดนะขอบแล้ว น้องแตงนี่เกี่ยวเป็นพอร์ตเลย อย่างเอ้ย เขากำลังลงแล้วอันนี้นะ อีกบ่นานนะพี่น้อง ก็สิได้เกี่ยว ท้องฟ้าก็แจ่มใสดีเด้พี่น้องเอ้ย แจ่มใสดีอยู่ แต่ว่าแดดหั้นติบาด ตัวบ่าวแพงยอม ฝน เออ ตึ๊ เจ้า เจอข้าวล้มคือกันพี่น้อง เจนี่ก็ได้ โอ้ เมื่อยยืนถ่าแล้วนอนถ่าซะก่อนว่าซั่น ปลุกลุกก็บ่ลุกจักเทื่อ กราบสบายดีทุกคนเด้อ เกี่ยวข้าวนำกันเด้อ มามา น้องแตงเกี่ยวข้าวพี่น้อง เจอข้าวล้มมันคือกันหั่นแหละพี่น้อง เมื่อยยืนถ่าแล้วจะนอนถ่า ยังเกี่ยวเกี่ยวโบมโลด มันไม่หลับเวลาแล้ว น้องแตงเกี่ยวได้หลายเติบเลยพี่น้อง เกี่ยวมัดประดับมันบ่ได้หลายเนาะ มันช้า บ่ไปบ่มา เลยเฮ็ดเป็นผ่อนซะ แหม เกี่ยวประดับเอา สาธุ เนาะ ลมคักลมแน่ เถอะพี่น้องเอ้ย นอนถ่า เกี่ยวข้าวลมมา นอนคักนอนแน่ นอนถ่าละบ่เกี่ยวจักเทื่อ เมื่อยยืนถ่าละ เขาก็ได้ มื้ออื่นเนาะพี่น้อง เพิ่นว่าฝนสิมา เบิ่งพยากรณ์อากาศ จักสิแนวใดเนาะ บ่าวแพงก็จักว่าสิได้จมน้ำเองบ่จักพี่น้องเอ้ย เกี่ยวข้าวจมน้ำ สิเฮ็ดให้กันตากแค่นั้น เบิ่งบรรยากาศรอบๆ เด้อพี่น้องเด้อ พุ้นพี่น้อง สุกฮอดพุ้น ถือว่าหลายเติบเนาะ มื้อนี้ก็บ่าวแพงก็สิได้ไปซอยกัปตันก่อนเนาะพี่น้องเนาะ เพราะว่าเพิ่นขอมื้อหนึ่งเนาะ กัปตันเพิ่นขอมื้อหนึ่งว่าซั่น มาซอยแหน่ บ่าวแพงก็สิเกี่ยวแต่ตอนเช้าของเจ้าของ จักหน่อยก็บ่าวแพงก็ไปซอยกัปตันแล้ว แตงเกี่ยวแล้วพี่น้องเอ้ย เข้าฤดูการเก็บเกี่ยวแล้ว ช่วงนี้สิบ่ได้ไปทางใดเลยพี่น้อง พากันเกี่ยวแต่ข้าวแล้วช่วงนี้นะ เพราะว่าฮอดฤดูเก็บเกี่ยวแล้ว ไปไสมาไสก็ยากแล้วพี่น้องเอ้ย ฟ้าวนำข้าวเนาะ ย้านฝนตกห่ำ อันใดก็ได้ ย้านฝนตกห่ ำ คันบ่เกี่ยวก็ก่อยเบิด นอนถ่า เอาลุยเลดอยู่ โอ้โห เก็บเอาให้เบิดแหน่ เป็นต้องได้เกี่ยว ผู้ใดมาบาดนี่พี่น้อง มาไห้มาฮ้องแถวนี้ผู้ใดน้อ น้องบ้านใหม่เด้อพี่น้องเด้อ เพิ่นสิมาไปตัดชุดเข้าโรงเรียนเนาะ ให้ป้าเมาตัดชุดเข้าโรงเรียนน้องบ้านใหม่ เพิ่นสิมาตัดชุดเนาะ ก่อนเพิ่นสิมาเพิ่นก็ไห้ซะก่อนเนาะพี่น้องเนาะ ก่อนมาฮอดเพิ่น สัญชาตญาณของนาง ต้องไห้ก่อนเนาะพี่น้อง บ่ไห้บ่แล้ว เออ เมือกับเมือเฮ้ย มาตัดชุดเข้าโรงเรียน เพิ่นสิมาตัดชุดเข้าโรงเรียน เช้ามิดมิด เช็ดน้ำตา จังเมือ เช็ดน้ำตาแล้วสิพาเมือนี่ อยากเมือพี่น้อง อยากเมือ เบิ่งคนขี้ไห้พี่น้อง เช็ดน้ำตา เช็ดน้ำตา เขา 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 เบิ่งน้องวันใหม่เด้อพี่น้อง งอน สิเอามาแทกเอวเนาะ ตัดชุดนักเรียน เพิ่นเข้านักเรียนอนุบาล แล้วบาดนี้เพิ่นอยากเมือพี่น้อง เพิ่นบ่อยากอยู่ เอามาตัดชุดแล้วโหนจูงแขนย่าง สิย่างเมือเด้พี่น้องเอ้ย พาย่างก็สิย่าง สิเมือโห ไปแล้ว ทางใดทางเมือบัดนี้ แอวพี่น้องอยากเมือ จูงแขน มายามใดเป็นแบบนี้คู่เทื่อแหละพี่น้องเอ้ย ถ้าได้มาอยู่แล้วก็บ่อยากเมือเนาะ เมือก็ไห้ บัดเวลาเอามาก็อยากเมือพุ้น ไปย่างเมือคนเดียวเลย ย่างแล้วพี่น้อง สิย่างเมือ เขาจับเอาเด้อ เพิ่นงอนพี่น้อง เพิ่นงอน ย่างไปไสเด้ บาดนี้เนาะ ฮอดไสเนาะ เขาสิจับเอาเด้อ เพิ่นไปเด้อ งอเลยพี่น้อง เพิ่นงอนเนาะพี่น้องเนาะ แนวนี้ตลอด เป็นนิสัยของนาง ไปแล้วพี่น้อง สิไปฮอดไสเด้ วันใหม่เอ้ย เพิ่นสิเมือบ้านเพิ่นเด้อพี่น้องเด้อ เพิ่นน่ะเขาสอน เขาเอาขี่รถมอไซค์มาเนาะ บัดนี้เพิ่นเงาะ เพิ่นอยากเมือย่าง พู้นแหละบ้านศรีสว่าง พู้นแหละบ้านเพิ่นก็ได้ จักสิไปฮอดไสดอก อ้างงอนย่างหนีปาคนอื่นเลย สิเมือบ้าน สินำทันหรือบ่พี่น้อง ย่างวับวับวับ วันใหม่ ไปไส บ่หันหลังเลยพี่น้อง ไปลุบๆ งอน โอ้ ไปฮอดไสเด้พี่น้อง ย่างไปเรื่อยๆ บ่าวแพงนำบ่ทันดอกพี่น้อง ย่างไวเกิน เด็กน้อยอีหยังผัดงอน ย่างหนี ย่างเมือเอง โอ้ ย่างละ มาฮอดนี่บ่าวแพงก็สิขอจบคลิปเด้อพี่น้องเด้อ เพื่อสิตามเอาน้องวันใหม่มาเนาะ บ่ฮู้ว่าสิสำเร็จหรือบ่เนาะมื้อนี้นะ เพราะว่างอนแหละ จักสิได้พาเมือหรือสิเอามาอยู่พี้อีก สิได้ตัดชุดหรือบ่เนาะพี่น้องมื้อนี้นะ มาฮอดนี่บ่าวแพงก็ขอจบคลิปเนาะ สบายดีเบิดสู่ผู้สู่คนเด้อ FC บ่าวแพง สบายดี